친구야, 안녕! 친구야, 안녕! 하루예요 퍼즐 치치 퍼즐 하루가 퍼즐 좋아해가지고 퍼즐 하고 싶다 그래가지고 아저씨 퍼즐 이제 나이도 커 하루도 이제 언니 됐으니까 언니가 동생 생겼다는게 아니라 많이 컸으니까 아빠만 먹어, 뭐해 텐데 안방만 퍼즐은 이제 외워서 하지? 응, 간단하게 퍼즐을 다 맞춘 다음에 풀을 발라가지고 안 떨어지게 보정하는 건가 気持ち 하루 이거 어렵겠다 이거 그림 하나만 의존해가지고서는 그리 보면서 이렇게 보면서 맞춰야 돼, 하루가 넷다시오가 아드시 우지이산가 모다떼 전장 카스틴 하루 키키 좋아하지? 하루 이거 할 수 있어? 알겠습니다 이거와 이제 이제 해외가 이제 해외가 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 아아 응? 나니? 딩 눈물 내 꼬뽕 아빠 호기 나시過ぎ 공기잖아 시스치 腹殆どやってない パパのパズルになっちゃった イエーイ でもこれあとで一人で貼る 何回も何回も一人でできるようになるまでやるの? 次々と 次々と 本気じゃもうエンジンかかっちゃったよ パパのエンジンが止まらないの ここでこう見ながらやるんだよ もうちょっとです もうちょっとだけの部分のパパがやっちゃってます ねえ パパ? わかったよ? ここらへん これの ここらへん ここから ここだね 父の足とこれ合わない? これだね あっ あってないよ 変な足 俺向かってるじゃん 父の足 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 こんな足になったらしないの 父の足 母の足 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 父の足 父の足 おい Blamento 母の足 うん ほんとに その足 오! 빌따 구독과 좋아요를 해주세요